السلام عليكم ورحمة الله تعالى وبركاته ومغفرته. الحمد لله رب العالمين، وبه نستعين، ولا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدنا علما وارزقنا فهما وعلمنا ما جهلنا وذكرنا ما نسينا يا ذا الجلال والإكرام. اللهم انفعنا بعلومنا في الدارين وبارك هذا أمورنا وأهلك اللهم من بغى علينا خاصة من ظلمونا من أمورنا هذا. إنك مجيب دعوة المظلوم كما قال رسولك وصدق رسولك. واجعل هذا أمورنا منافعة لأمة محمد عامة إنك أنت النافع. وصلى الله على سيدنا محمد وعلى آله وصحبه وسلم. ก็สลามแด่บรรดาพ่อแม่พี่น้อง และศิษยานุศิษย์ รวมทั้งผู้ที่ติดตามรายการตอบกระจ่างสาระความรู้สู่สังคม เป็นรายการสดตอบกระทู้ประเด็นคำถามที่พี่น้องคอมเมนต์กันเข้ามาอย่างตรงไปตรงมา ไม่มีโฆษณาขวางกั้น ไม่รำคาญเครื่องดนตรี และไม่มีนักการเมืองหนุนหลัง ทุกประเด็นคำถามตอบเป็นไปตามวิชาการจริงๆ ถึงแม้ว่าในบางครั้งจะถูกก่อกวน ถูกอธรรมโดยคนไม่ประสงค์ดีต่อศาสนา ไม่มีความอิคลาสในการนับถือศาสนาก็ตาม เราก็จะเดินหน้าทำหน้าที่ตามบัญชาของอัลลอฮ์ ซุบฮานะฮู วะ ตะอาลา ไม่สั่นคลอนและไม่เกรงกลัวลัทธินอกรีตที่อ้างนบี แต่ทำทุกอย่างตรงกันข้ามกับสิ่งที่นบีใช้ นบีกล่าว أكرموا العلماء فإنهم ورثة الأنبياء فمن أكرمهم فقد أكرم الله ورسوله. ให้เกียรติ เจ้าทั้งหลายจงให้เกียรติกับอุลามะ เพราะคนเหล่านั้นเขารับมรดกนบีและมรดกมาจากอัมบิยะห์ ผู้ใดให้เกียรติบรรดาอาลิมอุลามะ เท่ากับเขาให้เกียรติอัลลอฮ์และรอซูล แต่ลัทธินอกรีตสวนทางกัน มันดูถูกดูแคลนอุลามะ และมันยกยอคนญาฮิลคนของมัน ฉะนั้นโลโก้ต่างๆ อย่าไปเชื่อให้มันมากแรง โลโก้จอมปลอมมากมายในยุคปัจจุบัน นบีเราห้ามคนไม่รู้ศาสนามาพูดศาสนา มาสอนศาสนา ลัทธินอกรีต เอาคนเรียนสามัญมาสถาปนาเป็นอาจารย์ เห็นไหมครับ คือเป็นหลายสิบหลายร้อยเรื่องที่ลัทธิเพี้ยนเนี่ย สวนทางกัน ฉะนั้นเราเรียนรู้ให้ดี เรียนรู้ให้ชัด และอย่าไปหลงกลตัวเลขขึ้นหน้าจอให้มากนัก อาจารย์รอเฟกบรรยาย คนติดตามเป็นหมื่นเป็นแสน ตัวเลขขึ้นไม่ใช่กี่คน ในขณะที่กลุ่มของมันคนญาเฮแซ่งแซ่ง คนข้างหน้าไม่ใช่กี่ตัว คนตามแทบจะไม่มี มันปั่นตัวเลขเป็นหมื่นเป็นแสน นี่คือผลงานของฟิรกอฮ์ยาฮูดียะห์ ลูกผสมยาฮูดี เอาความรู้ของอิสลามมาผสมกับความรู้ยะฮูดี และเอาสันดานยะฮูดีละนะตุลลอฮ์ มาใช้ทุกระเบียบนิ้ว ฉะนั้น ยุคสมัยปัจจุบันต้องมีสติปัญญา ต้องรู้จักใคร่ครวญ รู้จักสังเกต ไม่เช่นนั้นจะเป็นเหยื่อของลัทธิยะฮูดีประดิษฐ์ นั้นจำให้ดีนะครับ ณ ปัจจุบัน ไอ้ตัวโรคจิตที่พาลัทธิยะฮูดีประดิษฐ์มา 30 กว่าปี ตอนนี้ไม่ค่อยวาดลวดลายแล้ว ปล่อยให้จุกรูละนะตุลลอฮ์ที่อยู่ยะลา เดินหน้าอยู่ข้างหน้า เดินหน้าตามภาษาคนบ้าๆ นะ ตามภาษาคนไม่มีมะริฟัต ตามภาษาคนเรียนแบบกระโดด ตามภาษาคนเรียนร้อยกว่าหน่วยกิต คนที่ให้สถานที่กับอัลลอฮ์มะกานอาดามี คนถ้าไม่บ้าจะพูดไม่ได้คำนี้ อัลลอฮ์มีสถานที่มะกานอาดามี มีสถานที่ที่ไม่มีที่ คนถ้าไม่ประสาทบอแรกเนี่ย มันแล่งไม่ได้หรอกคำนี้ นั่นบ่งบอกถึงความจาฮิลุน วะจาฮิลุน ซุมมะจาฮิลุน อะลาจาฮิลิน จาฮิลุน มุรักกะบุน วะมุรักกะบุน ซุมมะมุรักกะบุน อะลามุรักกะบิน แต่ประเภทคนอาวามที่ไม่รู้อีโหน่อีเหน่ หนังสืออ่านไม่ได้สักกะตัว กิตับไม่เคยเรียนมาก่อน ถ้าเคยอยู่ปอเนาะบ้าง 4-5 เดือน โอ้ย ตามหลังปิดหูปิดตาตาม ดูไม่ต่างอะไรกับควายในคราบคนจริงๆ เลย เพียงแต่ว่าต่างตรงกินข้าวเท่านั้นเอง ไอ้ตัวที่อยู่กลางนามันกินหญ้าคา และชอบสร้างฟิตนะห์ สร้างความระส่ำระสาย เอาวิชาการจอมปลอมมาบอกคนอาวาม ที่ผ่านมาก็เหมือน เขาประกาศให้ออกรายอ พรุ่งนี้มันออกแล้ววันนี้ แถมมีการติดโลโก้ด้วยแล้ว อิสลามมีทางออก มาดูมาตา อันความบ้าของมัน นี่แหละครับพี่น้อง คือเลวตั้งแต่ต้นขั้ว ตั้งแต่มุฮัมมัดบินอับดุลวะฮับที่ไล่ฆ่าบิดาของตัวเอง สมุนของมันก็เลยไล่ทำลายความจริง อย่าให้มุสลิมได้รู้สิ่งที่เป็นจริง อย่าให้ยึดสิ่งที่เป็นจริง เอาสิ่งที่เป็นเท็จตามที่มันต้องการ มันอยากจะให้เราตามมัน และเราจะตามไม่ได้ วิชาการบ้าๆ อย่างนั้น เราตามไม่ลงหรอกครับ กับความรู้ตักด้วยพรกก็ไม่เต็ม ใครจะไปตามลง และใครบ้างเห็นจุกรูสอนกิตับได้ เที่ยวอ่านเล่มหนึ่งสองบรรทัด อธิบายตามที่ตัวเองต้องการ หยุดไป เอาเล่มใหม่ที่ตัวเองต้องการแล้ว ฮุกอมอะกออิดก็ยังไม่เข้าใจ ไอ้จุกรูตัวนั้นนะ มันให้จุกรูนำหน้า ตีคู่กับอบูญะฮัล อบูญะฮี สมัยนบีนะมีอบูญะฮัล แต่สมัยปัจจุบันมีอบูญะฮี อยู่ยะลา ไอ้ตัวนั้นก็ตัวชั่วเหมือนกันนะ กิตับว่าอย่างนี้ มันว่าอย่างงู้น อุลามะว่าอย่างนั้น มันว่าอย่างนี้ ดู มันเจตนาจะสวนทางกัน ฉะนั้นอย่าหลงกล ตัวเลขที่พี่น้องดูก็เหมือนกัน อย่าไปเชื่อนักแรง เพราะว่าเฟซไอ้ด็อกเตอร์โรคจิตตัวเนี้ยส่งสมุนของมันห้าคน ไปทำงานสาขาเฟซบุ๊กใหญ่ที่มาเลเซีย คอยก่อกวนบรรดาครูผู้รู้ที่มีความชัดเจนด้านวิชาการ ไม่ให้ชาวบ้านได้ฟัง ไม่ว่าจะเป็นอาจารย์รอเฟกก็ถูกปิดกั้น บาบอลีสกำก็ถูกปิดกั้น แม้กระทั่งบาบอการิมดาลอก็ถูกปิดกั้น เราเองก็ยังถูกปิดกั้น พี่น้องก็ได้รู้ พี่น้องก็ได้เห็น พี่น้องก็ได้สัมผัส นี่แหละคือความชั่วของลัทธิยะฮูดีประดิษฐ์ ที่มันอ้างสุนนะห์นบี ทั้งที่มันทำระยำหมายิ่งกว่ายะฮูดีด้วยซ้ำ เลยไม่ผิดเลย ที่บาบอลลอฮ์ sarohว่า ถ้าเจองู ตี SB ละนะตุลลอฮ์ ก่อนที่จะตีงู เพราะลัทธิชั่วเนี่ยมันทำลายอะกีดะห์ มันทำลายฮุกุมของอัลลอฮ์ ทำลายแขนงวิชาในอิสลามต่างๆ นานา มันจะให้เราฟังมันในการอธิบายหะดีษกับการอธิบายอายะห์ ทั้งที่มันอธิบายกับเด็กปัญญาอ่อน อธิบายแบบเด็กปัญญาอ่อน ตั้งแต่หัวจรดเท้า ตั้งแต่ด็อกเตอร์โรคจิต จนกระทั่งเรียนสามัญควายสายบุรี อธิบายทำนองเดียวกัน เปลือกทั้งนั้น เป็นวิชาการที่จับต้องไม่ได้ แต่พยายามบีบ พยายามเล่นเกม เป็นเกมการเมืองนี่ จะให้เราฟังมัน กูฟังมึงไม่ได้ มึงจะเฮ กูฟังไม่ได้ มึงรู้งูๆ ปลาๆ กูจะเอามึงมาเป็นบรรทัดฐานไม่ได้ และอีกอย่าง มึงไม่ได้ถนัดสักวิชาหนึ่ง มึงแต่มีวิชากาโรดทั้งนั้นแหละ ตัฟซีรมึงก็กาโรด ประวัติศาสตร์มึงก็ขี้หก ฮุกุมฟิกฮ์มึงก็มั่ว อะกีดะห์มึงก็เอาของยะฮูดีมา มันหลอกว่าเป็นของนบี มึงพอได้สตางค์กินของฮาราม ตับบอด หูบอด ตาก็บอด บอดหมดแล้ว มิหนำซ้ำมึงยังวางแผนให้สมุนของมึง ก่อกวนคนนู้น ก่อกวนคนนี้ ก่อกวนคนนั้น คนที่มีวิชาการชัดจะถูกสมุนของมึงนั่นนะก่อกวนทุกคน แต่พอประเภทคนของเราที่สอนแบบบ้าๆ บวมๆ นะ ชัดไม่ชัด มันปล่อย นี่คือความชั่วของลัทธินี้ ยิ่งประเภทคนของเราที่ข้างนอกชาฟิอี ข้างในมุจัสซิมะห์ พวกนี้จะส่งเสริมทันที อาจจะกัดลิมเสมเป็นต้น โอ้ พวกนี้จะช่วยโปรโมท ทั้งที่ไอ้ตัวนี้ความรู้เทียบไม่ได้กับอาจารย์รอฟิก ราวฟ้ากับดิน วิชาการบ้าๆ เหมือนกันไอ้ตัวนั้นนะ นี่แหละครับพี่น้อง ต้องพยายามสังเกต โทรศัพท์ของพี่น้อง ผมรู้ดีคนเล่นโทรศัพท์ คือยังไม่ทันจะหมด ก็เติมเงินแล้ว กลัวจะมีปัญหา แต่พี่น้องดูรายการอื่น ลื่นปื๊ด ลื่นปื๊ด พอเข้าเรียนกับบาบอลีสกาม โทรศัพท์พี่น้องจะมีปัญหาทันที เรียนกับบาบอการิมดาเลาะจะมีปัญหาทันที เรียนกับบาบอมะปัตตานีจะมีปัญหาทันที โดยเฉพาะรายการตอบกระจ่างจะมีปัญหาทันที ฉะนั้น อ่านดุอาให้มากๆ أهلك اللهم من بغى علينا واعتدى จะขอสตางค์ใครต่อใคร พี่น้องเติมเอง ไม่นานเกินรอ ไอ้ตัวหัวหน้าละนะตุลลอฮ์ เป็นลมอึกตายโหง อาศัยมีกะตังค์ วิชาการไม่ใช่มี วิชาการบ้าๆ บวมๆ และจะให้เราตาม เราคนอยู่ในศาสนา เราตามสิ่งที่ถูกต้อง เราตามเนื้อหากิตาบ เราไม่ตามไอ้คนมีกะตังค์ เราไม่ใช่อยู่ฝ่ายธุรกิจ เรานักวิชาการศาสนา ที่ไม่กินนอกไม่กินใน ไม่กินใต้โต๊ะ ตรงไปตรงมา นี่มึงมีแต่สตางค์เดินหน้ากับกะตังค์อย่างเดียว มึงหลอกได้เฉพาะไอ้ประเภทหน้าเงินเท่านั้นแหละ ไอ้คนที่ไม่ได้ให้ความสำคัญกับเงินเกินเหตุ มึงเอาไม่ได้สักคนหนึ่ง แต่ไอ้ประเภทที่หน้าเงินที่หลงดุนยามึงเอาได้ ตามภาษาของมึง เพราะคนเหล่านั้นถึงมึงไม่หลอก มันก็ไม่พ้นนรกอยู่แล้ว มันเข้าจังหวะมึงหลอก มันก็ไปได้ง่าย ฉะนั้นไปอยู่กับมึงนะ ในวันอาคิเราะห์ มึงก็ไปอยู่กับยะฮูดีในวันอาคิเราะห์ เพราะอะกีดะห์เหมือนกัน เลวก็เหมือนกัน ขี้ปลิ้นก็เหมือนกัน ขี้ฮกก็เหมือนกัน ตัดต่อแต่งเติมกิตาบก็เหมือนกัน สันดานเหมือนกันทุกประการ ฉะนั้น พี่น้องเรียนแล้ว พยายามสังเกต เรียนแล้วเรียนให้ชัด จะเรียนมากก็ต้องให้ชัด เรียนน้อยก็ต้องให้ชัด อย่าเรียนแบบโมเม อย่าเรียนแบบขี้หก เพราะที่ผ่านมาพี่น้องก็สังเกตดู เขาไม่ให้ไปละหมาดมัสยิด ก็ไม่ต้องไป ละหมาดอยู่ที่บ้าน เปิดโทรทัศน์ตามอิหม่ามในโทรทัศน์ ถามว่ามีเหรอ อุลามะบนโลกใบนี้พูดอย่างนั้น มีเหรอ ถ้าไม่ใช่ SB ละนะตุลลอฮ์ พูดไม่ได้คำนี้ ใช่ไหมล่ะ มั่วนี่ ฉะนั้นเรามีลูกมีหลาน มีพรรคพวก ต้องช่วยกันบอก ช่วยกันประคับประคองเขา ช่วยกันปกป้องเขา อย่าให้คนชั่วเหล่านี้มาย่ำยีสิ่งที่ถูกต้อง และก็โปรยสิ่งที่เป็นเท็จ อย่านะครับ เวลาเราท้าให้คุยบนเวทีให้ชาวบ้านฟัง มันไม่เอา ถ้าบอกให้มันสอนกิตาบ มันก็สอนไม่ได้ อย่าว่าแต่จะสอน อ่านมันก็ยังอ่านไม่เป็น เวลาเขาสอนมันก็ไม่เรียน แต่มันกวนเพื่อนอยู่ได้ จะไม่ว่าเลวได้ยังไง ถ้าไม่เลวเขาเรียกอะไรแบบนั้น ถ้าภาษานักเลงเขาเรียกว่าระยำหมาเลยแหละ ในภาษานักเลง บางทีเราก็งง เอ้ย มันจบด็อกได้ยังไงวะ เขาเตะตูดขึ้นหรือเปล่า หรือว่าสอบขึ้น เห็นวิชาการแต่ละวิชาบ้าๆ ทั้งนั้น เข้าสู่รายการของเรา คำถามข้อแรกนะครับ เขาถามว่า วันไหนไม่ได้พกอาซิมะห์ ฟังให้ดีนะครับ วันไหนไม่ได้พกอาซิมะห์ รู้สึกไม่สบายใจ ถามว่าแบบนี้เนี่ย ชิริกไหม คิดว่าคำถามไม่ยากนะครับ ทวนคำถามอีกครั้งหนึ่ง เขาถามว่า วันไหนไม่ได้พกอาซิมะห์ มีความรู้สึกไม่สบายใจ ถามว่าความรู้สึกไม่สบายใจแบบนี้เนี่ย ชิริกหรือเปล่า ก็ธรรมดานะครับ เป็นคำถามของชาวบ้าน ถ้าปีที่แล้วใครติดตามรายการตอบกระจ่างตั้งแต่ต้นปีที่แล้ว ผมก็เคยตอบประเด็นคำถามประมาณนี้แหละ แต่เมื่อพี่น้องถามอีก ผมก็ต้องตอบอีก พี่น้องครับ ชิริกด้านอะกีดะห์ ยึดสิ่งอื่นให้คุณให้โทษเหมือนอัลลอฮ์ นั่นคือชิริก ชิริกด้านการกระทำ ไปกราบไหว้สิ่งอื่น ไม่ได้กราบไหว้อัลลอฮ์ นั่นชิริก กราบไหว้จอมปลวก กราบไหว้ต้นตะเคียน และกราบไหว้สิ่งอื่นๆ เป็นต้น ชิริกด้านการพูด พูดในทำนองให้อัลลอฮ์ไม่หนึ่ง พูดในทำนองให้ที่กับอัลลอฮ์ พูดในทำนองให้อวัยวะกับพระองค์ นั้นเข้าข่ายคำว่าชิริก ส่วนประเด็นที่พี่น้องถาม ไม่พาอาซิมะห์ วันที่ไม่พารู้สึกไม่สบายใจ ชิริกหรือเปล่า นี่คือประเด็นนะครับ เอาละครับ พี่น้องใจเย็นๆ ฟังให้ดี ฟังให้ชัด ฟังให้ถนัดทางนี้ ถ้าพี่น้องเข้าป่า ลืมพามีดพระ พี่น้องก็รู้สึกไม่สบายใจ ถามว่าชิริกไหมแบบนั้น เข้าไปล่าสัตว์ ลืมพกปืน ลืมพาปืน ลืมพาธนู ไม่สบายใจ ชิริกไหมล่ะ ไม่ใช่ชิริก การชิริกเราเชื่อว่ามีดพร้านั่นแหละ ปืนนั่นแหละ ธนูนั่นแหละ ช่วยปกป้องเราให้รอดปลอดภัยจากภยันตรายสัตว์ป่า ฉันใดก็ฉันนั้น ชิริกก็ต่อเมื่อเรายึดอาซีมะห์นั่นแหละ ช่วยปกป้องเราให้ปลอดภัย ส่วนความรู้สึกไม่สบายใจ อันนี้ไม่ใช่ชิริก ชิริกคือการศรัทธาที่ผิดพลาด ศรัทธาว่าสิ่งอื่นยังมีอำนาจคุ้มครองเรา เข้าใจนะครับ ฉะนั้นประเด็นที่พี่น้องถามว่า วันนี้ไม่ได้พาอาซีมะห์รู้สึกไม่สบายใจ ชิริกหรือเปล่า ไม่ใช่ชิริก เหมือนท่านเข้าป่าลืมมีดพร้า รู้สึกไม่สบายใจ ก็ไม่ใช่ชิริก เมื่อกี้รู้สึกปวดหัว รีบๆไปตลาด ลืมพายาพารา ไม่สบายใจ ชิริกไหมล่ะนะ ไม่ใช่ชิริก ถ้าชิริกเรายึดยาพารานั่นแหละ ทำให้เราหายจากปวดหัว เข้าใจหรือยังทีนี้ ไอ้ด็อกมึงฟังหรือเปล่าเนี่ย กูอธิบายนี่ มึงเที่ยวแจกชิริกเขาทั่วนี่ อันไหนที่มึงเรียนไม่ถึง มึงว่าไม่มี อันไหนที่มึงไม่เข้าใจ มึงว่าชิริก ทั้งที่สิ่งนั้นไม่ใช่ถึงขั้นชิริก มึงว่าชิริก มึงเป็นคนแบบไหนวะ มึงเรียนกับใครวะ แปลกๆ นี่วิชาการมึงนี่ แล้วทีนี้พอโดนคนนั้นโต้ คนนี้โต้ ตอนนี้เงียบ ให้จุกรูรับหน้าแทน ผสมกับอบูญะฮิล สมัยนบีนะ อบูญะฮิล สมัยปัจจุบันนี้ อบูญะฮิล ตั้งชื่อร่อย Tuan Guru Wan Cukru. ไม่ใช่ Tuan Guru Wan Cukru โต๊ะ Tuan Ngagu Tuan Ngagu วัยรุ่น เข้ารูนรก ไม่ใช่ Tuan Guru Wan Cukru Wan Cukri Tuan Cukru ความรู้บ้าๆ พะนั้นนะ Tuan Guru Tuan Ngagu ไม่ใช่โต๊ะครูนะ โต๊ะ ngagu นะ พี่น้องครับ ถ้าพี่น้องยังมีความคลางแคลงใจ ว่า SB เนี่ยมันอธิบายหะดีษถูกหรือไม่ อธิบายอัลกุรอานถูกหรือไม่ พี่น้องลองไปหานักหะดีษ คนที่เรียนหะดีษมาโดยตรง หรือนักอธิบายคนที่เรียนตัฟซีรโดยตรง พาเขาให้ไปฟังไอ้พวก SB นี่อธิบายหะดีษแหละ พาให้พวก SB อธิบายตัฟซีรแหละ ไปคนละเรื่องกันเลย มักซุดอายะห์ที่อัลลอฮ์กล่าวไปทางนี้ มันอธิบายไปทางนู้น มักซุดหะดีษไปทางนี้ มันอธิบายไปทางนั้น นี่ด้วยความสัตย์จริงนะครับ ไม่ได้จะ discredit ใครเลย นี่พูดด้วยความสัตย์จริง และมันอธิบายหะดีษ อธิบายอัลกุรอาน เหมือนกับเราเรียนมุตอลาอะห์ ไม่ใช่อธิบายแบบวิชาการ มันแปลแบบลุเราะห์ต่อลุเราะห์ จะน่าเอ็นดูนี่ วิชาการมัน แต่นั้นมันหลงตัวเองเกือบตาย มันเข้าใจว่ามันอาเลมแล้ว อาเลมกับพี่อะไรก็ไม่รู้ แปลกๆ ไอ้คนเดี๋ยวนี้ มึงจะเรียนหะดีษ มึงต้องรู้จักประเภทของหะดีษ และก่อนที่มึงจะเข้าภาควิชาเรียนหะดีษหรือตัฟซีร อะกีดะห์มึงต้องชัดเจน มึงต้องเรียนอุซูลก่อน ต่อมึงจะไม่เพี้ยน ไม่เช่นนั้น มั่วหมด อัลลอฮ์อยู่หลายที่แบบที่มึงยึดปัจจุบันนั่นแหละ มาจากเยเมนก็มีอัลลอฮ์ อยู่บนภูเขาตูรซีนายก็มี อยู่บนก้อนเมฆก็มี อยู่บนฟ้าก็มี นั่นสาเหตุอะไรนะ ไม่มีมะริฟะห์ตั้งแต่ต้น ไม่เรียนวิชาเกี่ยวกับมะริฟะห์ตั้งแต่ต้น แต่เสือกอยากจะเรียนหะดีษ เสือกอยากจะอธิบายอัลกุรอาน นบีบอกให้รู้จักอัลลอฮ์ก่อน แต่มึงเสือก ไม่เรียน ทีนี้วกมาดูคำถามเมื่อกี้ ทีนี้ทำให้เรารู้ชัดเลย กับคำถามเมื่อกี้ที่ว่า ลืมปา azimat วันนั้นรู้สึกไม่สบาย จะชิริกไหม ไม่ชิริก ถ้าชิริก เรายึด azimat นั่นแหละปกป้องเรา เข้าป่าลืมมีดพร้า ไม่สบายใจ ไม่ชิริก ชิริกก็ต่อเมื่อเรายึดมีดพร้านั่นแหละปกป้องเรา เข้าใจนะครับ Soalan yang pertama. คำถามข้อแรก Soalan yang pertama yang demo soal dalam jawapan yang jelas ni. Demo soal kato, hari mano kalu dok bawo azimat, raso dok สบายใจ, raso tok sene hati. Ha, lupo azimat rumoh, raso tok sene. Demo tanyo, adokoh lagu ni ti syirik? Ha, demo tanyo. Syirik ke dok lagu ni? Ha, kito jawab doh serto huraie dengan bahaso Sie, dengan bahaso Thailand. Perasoe tu dok dibilangkan syirik. Syirik ni akidoh. Kito gi pege azimat tu lah wi kito selamat. Ha. Alim azimat buleh tadbir kito, jago kito supo Tuhe doh azimat. Kito pege lagu tu, tu lah syirik. Supo kito masuk ute, naik bukit, lupo bede, lupo bajok. Ado pisa lu yo, selik pingge. Raso dok สบายใจ hari ni weh. Bajok tok bawok. Bede pun lupo, dok สบายใจ. Syirik ke mano tu? Takdok syirik lagu tu. Syirik ni mu cayo ko bede tu buleh jago mu daripado selamat. Cayo ko bajok buleh jago mu daripado selamat. Tu syirik. Ning takde po syirik selalu doh. Maso ngaji bek kelo ni payoh. Ngaji kulik. Ha, ngaji bek tok pengaruh cukru. Ha, cukru jala. Baco hadih, suroh teko lain perak. Baco ayat Quran, tafsir teko lain perak. Ado jahil. Buleh kito wani kecek pasal kito ngaji tafsir. Buleh kito wani kato pasal kito ngaji hadih. Buke kito tok ngaji. Kalu dok ngaji, kito nok wani kecek ko? Kito nok wani kato ko? Pah pulok kito ngajar tafsir kito. Dok keno tengok kali surat. Kitab yo dok keno tengok kali. Buke kito ngajar ore bodoh. Kito ngajar ore bijok. Apabilo yo ngaja tafsir kito, buke sakat yo jomoh kulit-kulit bak cukru lagu tu. Yo royak soso. Ayak ni kalu dale ilmu pekoh makno guni. Ayak ni kalu dale ilmu usul makno lagu ni. Ayak ni kalu dale ilmu tasawuf makno lagu ni. Ayak ni kalu pen asbabul adi jadi lagu ni. Penate wa babi ni ngaja ko dok lagu tu? Ngaja kulit yo penate kero tu. Ilmu gilo-gilo ke panggil. Pasal apo buleh yo cokeh kito, leik kito lalu? Pasal dio sakni tu Alfiyah yo ingak cai lole. Alfiyah. Penate kero doktor โรคจิต tu Alfiyah ingak ko dok? Setengoh ingak ko dok? Nate bohong tu, nate tu. Ikut se kecek ugamo. Nahu sarah dio bijok, matek baye dio make, ma'ani makulak dio bijok. Arok lagi dio buleh. Usul dok keno kecek. Ha, yo bijok bena usul. Ha. Pasal yo anok murid Padang. Bijok usul. Ha. Ado pun hadih nge tafsir yo ngaji nge Syekh Alawi. Padahal bijok ano. Bijok ngah. Padahal dok ngaji nge ngaji sie, gilo. Ore ngaji sie hukum aka tok pana, kelimoh seko dok reti. Asal kelimoh mari di mano tok pana. Takdok pok ore ngaji, po ni kure pok. Pah ni pak ngaji 100 ruak, 100 lebih-lebih nuai ki wak bijok. Bijok palo pok lagu tu. Bijok lake kapok. Bohong banga ilmu. Suroh hadih teko lain. Baco ayak Al-Quran, suroh teko lain. Celako ni fani ni. Mujur. Mujur kito buleh ngaji denge ore bijok, mujur kito buleh ngaji denge ore wani. Sehinggo turun kebijoke dio di kito sikik, tak apo doh. Ujung keliking dio pun tak apo doh. Ha. Turun keberani dio, keberani re. Hok Tuhe wi ke dio turun kito, sikik tak apo doh. Jange dio jadi takut dok tu kalu gitu. Ni ko dok main game การเมือง, nok ata nu, keno ata demo tu lah, demo tu baik nge kito. Padahal nge lembu bobo pade lah demo tu. Hok baik nge kito tu. Pah bilo anok nok reti? Kito ata anok kito, nok wi anok kito ado ilmu. Pah apobilo nok wi anok kito ado ilmu, ore hok nok ngaja anok kito keno alim. Dok alim kito nok ata wak apo? Ni bengang, kiro bodoh ore panggil. Tahu lebih tahu tu, menate tu ngat takdok ilmu. Reti gitu bako-bako. Ha, tapi baik kito ata dio, bengang. Mu ata sapo ko mapuh anok mu nok alim tok leh. Jahil lagu tu lah. Pasal apo? Pasal ore ngaja diri ilmu takdok. Pah nok wi gapo ke anok mu? Bengang ore panggil. Mek ong besa gi tadoh. Ha, gi tadoh di Afrika. Uje kali turun duo titik. Bilo nok penoh, ha? Bodoh ore panggil. Kiro bodoh. Ore hok ilmu bijok-bijok banyok-banyok dok gi ata. Ata tu ata hok bengang tu. Ha. Piye ngaja nahu fa'ala yaf'ala. Fa'ala yaf'ila. Ha, pok ni bodoh make lodo. Ata anok gi ngaji. Nahu pok ngaja lagu tu. Fa'ala yaf'ala dok. Af'ala yaf'ila dok. Takdok gamuk. Adik kakok keno pehe. Kalu kito nok bare sebena, keno cari tok guru yang sebena. Nok bare sungguh keno ngaji, cari tok guru sungguh. Nok makrifat keno ngaji guru usuluddin. Ha. Ni nok makrifat, nok wi anok kito makrifat, nok wi anok kito selamat pado nerako, ata ko mujassimah ngaja. Ngaji sapa mapuh pun takdok makrifat. Pasal apo? Ore ngaja diri tu balik paih. Dok tahu pale ko makrifat takdok lagi. Tapi bengang ke make penipu ore ni. Ore tok bijok demo tu bijok palo kapok apo. Tuhe tok kena lagi bijok ko mano? Supo nate cukru jala tu. Ha, Tuhe ado di make Adami. Pok mengaja make Adami. Make Adami ado di tepak yo takdok tepak. Bah kalu ore dok mereng tok kecek lagu tu tu. Ore tok gilo tok kecek lagu tu tu. Ha, supo mujassimah pakok. Ha, อัลลอฮ์อยู่บนฟ้าเหนือบัลลังก์ Ha. Tuhe atah langit, tinggi pado arasy. Tu gilo jugo tu kecek tu. Ha, pok mung duk atah rumoh. Ha, tinggi pado ฝาบ้าน. Kalu dok mereng, dok kecek lagu tu tu. Gilo-gilo sajo. Pah puok gilo ni lah. Turuk menate doktor โรคจิต tu. Ikut doktor โรคจิต tu kato. Peje mato turuk. Bengang tok habih-habih. Aha. Pah ni adik kakok wingak. Fati tengok. Fek adik kakok, kalu mai fek. Ha, gi pruh, pruh, pruh. Tengok bare lain, pruh, pruh, pruh. Tengok ore ngaja hok kelo-kelo, hok ngaja peling-peling. Ha, takdok gapo. Ha, denga cerak, apo cerak, takdok gapo. Apobilo kalu gi denga ore hok ngaja betul bena, betul sungguh nga wakik. Jadi lalu doh angkaro, terosak, takdok คลื่น ma, musing ma, mace-mace jadi. Sabek po tu? Sabek nate celako tu, ata anok tange dio limo ore. Gi kijo di saka Facebook Malaysia. Utok nok ngenak jale ni Ahli Sunnah wal Jamaah. Puok tu puok jahe belako tu, yo mek duit. Yo utok duit yo. Sabek tu kalu, sabek tu babo Li Seke pun keno. Babo Rafiq Compau, aca Rafiq Compau pun keno. Babo Karing Dalo pun keno. Babo Karing Dalo ngaja di Seto Syarkawi. Ore tengok puluh-puluh ribu, naik ni 200 ore, ore tengok. Tengok naik. Bo sudoh ngaja 700-800 ore, ore tengok. Ore tengok ngoti tu puluh-puluh ribu. Nate puok celako ni ngenak. Ha, nyokok ตัวเลข. Supo hok kito jugo. Kito anok murid kito tengok reka tok kato puluh-puluh ribu ore. Naik ako tok apo ore ni. Ni puok celako ni. Sabek tu bacolah doa banyok-banyok. أهلك اللهم من بغى علينا واعتدى. Ha. Baco banyok-banyok. Doa yoh de. Kalu nok wi derah, derah jerak, lepah subuh 21 kali baco. Lepah maghrib 21 kali baco. أهلك اللهم من بغى علينا واعتدى. أهلك اللهم من بغى علينا واعتدى. Pah tamoh lagi dale sujud tiak-tiak waktu. Tok lamo benaso nate laknatullah tu. Benaso tok lamo. Celako ni mung ni. Mung ngenak ugamo, ngenak akidoh ore. Ngenak isi kandunge kitab ulamo. Mung jo make upoh Yahudi utok nok ngenak ugamo. Kalu aja betul bena, jale ne lurus, jale ne betul, ha, mung tok leh duit. Mung ni nok ko kayo. Bah bo buleh duit sakni tu mung masuk แทรกแซง belako. Ha, หน่วยงาน tu, หน่วยงาน ni, แทรกแซง, mung wi ilmu pelong dio, wi akidah pelong dio, mung celako ni. Sabek tu ku wani kato penuh muluk mung laknatullah. Ku wani kato mung dape kebesare Tuhe akhirat, mung tu laknatullah. Banyok masalah sabek dengan laknatullah diri mung tu. Samo ado mung wi nerako ko pok mok Nabi, mung laknatullah doh. Samo ado mung bohong kato sifat 20 takdok dale Quran mari negeri Cino, mung laknatullah pulok. Nah. Banyok karo diri mung nu laknatullah. Mung bohong yo kato mung turut jale ni Nabi. Mung make upoh Yahudi. Mung celako ni. Bo tok guru kato, tok guru ngaja anok murid, ngaja gapo jago bahyo Wahabi. Mung kato Wahabi ni kelimoh wak nakut ti tok sir turut Nabi, ni celako mung. Mung kato Wahabi takdok kali. Demo ukuk naik kuk riang sajo. Mung ni celako-celako sungguh. Padahal mung tahu penuh, penuh dado mung caro Wahabi. Mung tahu kato menate Wahabi laknatullah ni, Muhammad bin Abdul Wahab, wanok tahun 1115 Hijrah. Anok yo celako, bo besa tu jadi celako, amak bapok nok bunuh. Mung tahu. Mung celako ni mung ni. Pah jugok menate Muhammad bin Abdul Wahab ni bunuh titih barih Nabi, Ahlul Bait di Mekoh, di Madinoh. Ribu-ribu ore. Mung tahu. Mung dok ngaku, mung ni celako ni. Panga mung supo Yahudi doh, panga mung ni. Yahudi tahu. Puok celako dio bunuh Nabi wapo ore, wapo ore. Ha. Tapi nyo wak dok reti, wak dok tahu. Nah, soale yang pertamo kito jawab. Ha, wi ingak, puok ni lebih bahyo. Sambik tu babo lah saroh kato, kalu temu Wahabi denge ula, katok Wahabi dulu. Ha, ula ko katok. Jahak ni puok ni, puok celako ni. Kecek nge kiro sunnah Nabi, sunnah Nabi. Kecek napok molek. Buat perbuate tu, belawe Nabi tiap-tiap segi. Ha, Nabi suruh mek ore alim ngaja, yo mek ore jahil. Ha. Nabi suruh, Nabi aja makrifat dulu. Nabi suruh ngaja makrifat dulu. Nabi diri pun aja makrifat dulu. Ha, yo te ko lain pulok ngaja ko lain. Ni sampai kito kato celako tu. Ha. Adik kakok Fati lah tengok. Mano anok murid nate celako tu alim? Cari seko ni. Soh banyok seko dok apo doh. Takdok seko buto. Pasal apo? Nate celako tu buke alim. Ha, waktu duit banyok yo. Buke ilmu banyok, duit banyok. Ilmu tu lerok tabok tahu gapo. Haru biru bih ilmu. Bahawa kito tu bengang hok pasal napok ko duit. Tahu pernah hati jale ni sesak. Bo buleh duit demo senyap. Bengang. ผ่านไปนะครับ คำถามข้อแรก ทั้งสองภาษาแล้ว คำถามข้อที่สอง เขาถามว่า ถ้าเราพูดว่า อัลลอฮ์จะอยู่ที่ไหนก็ได้ เพราะอัลลอฮ์มีความสามารถ พูดได้ไหมแบบนี้ อีกแล้ว มาคำถามแปลกๆ อีกแล้ว ฟังให้ดีนะครับ คำถามข้อที่สองเขาถามว่า ถ้าเราพูดว่า อัลลอฮ์จะอยู่ที่ไหนก็ได้ เพราะอัลลอฮ์มีความสามารถ คำพูดแบบนี้เราพูดได้ไหม Ni soale ni. Allahu Akbar พี่น้อง นี่แหละครับ สาเหตุ เพราะสาเหตุของการเพิกเฉยวิชาแรกของอิสลาม สาเหตุของการเพิกเฉยวิชาอุซูลุดดีน สาเหตุของการไม่ยอมเรียนให้มันถี่ถ้วน ให้มันชัดเจน วิชาเตาฮีด วิชาอุซูลุดดีน Ai cukru laknatullah jala tu kato ilmu kalam, nak Ime Syafi'i maroh ni. Nate bengang tu. Ha, Ime Syafi'i maroh ilmu kalam, kalam falsafah. Buke kalam ilmu kalam hok jomoh daripado ilmu usul. Nate bengang tak habih-habih. Ha, sabik tu kito kato buke tuan guru, tok pengaru. Ha, tok pengaru. Ha. วัยรุ่น cukru. ไม่ใช่วัยรุ่น. Satu lube nerako nak, satu lube di dale nerako jahanam. Ha, cukru วัยรุ่น jahanam. Cukru. ซึ่งเป็นลูกโป๊กของนายด็อกสารมึน ตอนนี้นายด็อกสารมึนไม่พูดแล้ว ไม่ค่อยออกไลน์เท่าไหร่แล้ว เพราะออกไลน์ทีไรถูกฟาดทุกที มันออกไลน์ทีหนึ่งเพื่อนฟาด มันลายมากกว่านั้นอีก ฮะ ลายทั้งตัว ลายมากกว่าตุ๊กแกอีก โดนเขาฟาดกันเนียนแล้ว เลยเงียบแล้ว ปล่อยให้จุกรูตัวนี้แหละ ทำหน้าที่แทน ฮะ จุกรู جاهل مركب ومركب ثم مركب على مركب لعنة الله พี่น้องครับ พี่น้องฟังให้ดีนะครับ การที่ถ้าคนคนหนึ่งจะเป็นเราหรือใคร ถ้าไปพูดว่า อัลลอฮ์จะอยู่ที่ไหนก็ได้ อัลลอฮ์มีความสามารถ คำพูดนี้บ่งบอกถึงคนที่พูด ยังไม่เคยทำอิบาดัต ถึงทำ อิบาดัตนั้นโมฆะ เพราะยังไม่มีมะริฟะห์ ทำไมครับ เพราะกอดรัตอัลลอฮ์ ซุบฮานะฮู วะ ตะอาลา ตะลุกกับสิ่งที่เป็นมุมกิน อย่าลืมต้นขั้วเดิมในมะตัน อุมมุ อิบรอฮิม القدرة والإرادة، القدرة والإرادة المتعلقتان بجميع الممكنات นั้นจำด้วยเวลาเรียน เรียนและจำด้วยครับ นี่ถ้าเกิดว่าผมไม่มีความจำบ้าง เวลาพี่น้องถาม ผมไม่ต้องเตรียมตำราเป็นร้อยเล่มหรอ เพราะไม่จำล่ะ พอเพื่อนถาม เอาเปิดตำราแลก่อน พันไหนแล้วนี่ คำถามคำตอบนี่มันอยู่ตรงไหนวะ และไม่วุ่นวายกันหมดอะทีนั้น ฉะนั้นอันไหนที่สำคัญสำคัญ เราจำบ้าง เพราะถ้าเราไม่จำ พอเพื่อนถาม อยากจะตอบเร็วๆ ต้องลนลานหา เอ๊ะ มันอยู่ตรงไหนวะ เอาพลิกแล้วพลิกอีก พลิกพลิกอีก พลิก มันอยู่ตรงไหน ดีไม่ดีหาไม่เจอด้วยซ้ำ ฉะนั้นเรียนแล้ว อันไหนที่สำคัญ จุดสำคัญน่ะ พยายามจำนะครับ ในมะตันอุมมุลบะรอฮีนบอกชัดว่า กอดรัตและอิรอดัตนั้น สองสิฟัตนั้นตะลุกกับสิ่งที่เป็นมุมกินเท่านั้น สิ่งที่เป็นไปได้สองทาง เกิดขึ้นได้ เกิดขึ้นไม่ได้ ถ้าเกิดขึ้นสติปัญญาก็ไม่ขัด ไม่เกิดสติปัญญาก็ไม่ขัด นั่นเขาเรียกว่ามุมกินะ เป็นไปได้สองทาง ส่วนการที่พระองค์มีที่ ไอ้นั้นมุสตะฮิล ไม่ใช่มุมกิน เลยอิบารัตในมะตันอุมมุอิบรอฮิม ตรงกันกับอิบารัตในกิตับดูซุกี ในอิบารัตดูซุกีกล่าวว่าไม่อนุญาตให้คนใดคนหนึ่งกล่าวว่า อัลลอฮ์สามารถฆ่าตัวตาย ไอ้คนจาฮิลนี่มันยึดว่าอัลลอฮ์สามารถได้ฆ่าตัวตาย ถามว่าทำไมครับ เพราะการที่อัลลอฮ์ตายนั้นมุสตะฮิล เป็นสิ่งที่สติปัญญารับไม่ได้ เมื่อเป็นของมุสตะฮิล ไม่ได้อยู่ในตะลุกของกอดรัตและอิรอดะห์ เข้าใจนะครับ ฉะนั้นคนที่พูดว่าอัลลอฮ์สามารถฆ่าตัวตาย อัลลอฮ์จะอยู่ที่ไหนก็ได้ فاسق بقولهم ฟาสิกบาปใหญ่ด้วยคำพูดของเขา และบ่งชี้ يدل من لا معرفة له บ่งบอกว่าคำพูดนั้นไม่มีมะริฟัตสำหรับคนที่พูดแบบนั้น ทีนี้ชัดหรือยัง ทีนี้ ตรงกันกับใน Syurkawi. ไม่ใช่ ไม่ใช่ เมื่อกี้ Dusuki นะ นี่ Syurkawi ต่อ ใน Syurkawi لا يقال إني تحت الله ไม่อนุญาตเช่นกันให้คนคนหนึ่งพูดว่า ฉันอยู่ล่าง อัลลอฮ์อยู่ข้างบน ไม่อนุญาต ฉะนั้น ช่างสอดคล้องและก็แม่นยิ่งกว่าแม่น คำพูดของอิมามุลฮารอมัยน์ว่า คนไม่เข้าใจฮุกมอากาล มันก็คือคนไม่มีอากาลนั่นเอง พอเราเอาคำพูดอิมามุลฮารอมัยน์มาวัดกับคนไม่มีมะริฟัต มันจริงเว้ย คำพูดของพวกนี้บ้าๆ เพ เห็นไหมครับ สาเหตุเพราะมะริฟัตไม่มี ฮุกมอากาลไม่รู้จัก วิชาอุซูลไม่ยอมเรียน นำพาไปสู่ไม่มีมะริฟัต พอไม่มีมะริฟัต ยุ่มย่ามหมดเลย ฉะนั้นจำให้ดีนะครับ อย่าลืม ที่เป็นของใหม่ ทิศเป็นของใหม่ อัลลอฮ์ผู้ทรงเดิม ฉะนั้นอย่าไปให้ที่ อย่าไปให้ทิศกับอัลลอฮ์เด็ดขาด หรือว่าจุกรูจะยืนยันอัลลอฮ์อยู่มะกานอาดามี จุกรูจัดเวที อย่ามาหลอกคนชาวบ้าน อย่ามาหลอกคนอาวาม พูดมาได้ มะกานอาดามี สถานที่ไม่มีสถานที่ คนถ้าไม่ประสาทบอแรดนะ พูดไม่ได้คำนั้น นั่นผ่านไปนะครับ คำถามข้อที่ 2 อัลลอฮ์ เวลาเร็วมากเลย Soalan yang kedua. Bahaso Melayu tak kena. Maso ni Allah, bangak sungguh. Allahu Akbar. Soalan yang kedua. Yang demo soal ni, demo tanyo, kalu satu ore nyo gi kecek kato, Tuhe kok yo nok duk rano-rano pun Tuhe kuaso. Kato ni adokoh buleh? Keno ko tok keno, buleh kecek ko dok lagu ni? Ha, tu soale demo. Iko Tuhe nok duk rano. Ha. Ime Syafi'i kato, إنه كان ولا مكان فخلق المكان وهو على صفته الأزلية. Ha. Pas satu tepak lagi Ime Syafi'i, apo tu akhir hok bawoh pado tu Ime Syafi'i kato, لا تغيير في ذاته، لا يجوز تغيير في ذاته ولا تبديل في صفاته. เข้ากันดังครกเลย إنه كان ولا مكان, bahawasanya Allah telah ado yang sedia kala, ولا مكان, walhal maso tak ado lagi. Ha, ولا مكان, walhal tepak tak ado lagi. Allah ado doh. Pehe dok tu? Allah ado yak koding lagi, yak azali lagi. Dale hal keadae Allah ado tu, tepak tak ado lagi. Allah ado doh. Ha, tengok tu. فخلق المكان. Dan menjadi ia Allah akan makhluk, akan tepak. Tu menunjuk cerak-cerak tu. Kato tepak tu baru. Ha. وهو على صفاته, dan sekare pulok Allah tu atah sifat dio yang bersifat ia atah, yang bersifat ia Allah الأزلية, yang ado sifat azaliyah sedio supo tu lah. Mano kerano? Tak ado tepak dulu. Lo ni pun tak ado tepak supo tu. Pasal hal keadae Tuhe nok wuboh tak leh. Bare wuboh, bare baru. Tuhe meme tok beruboh. Sebab tu kato Ime Syafi'i lagi kato, la yajuzu taghyiru fi zatihi. Tidok haruh pado aka yo nok uboh zat Tuhe. Wala tabdilu fi sifatihi. Dan tidok haruh jugok pado aka. Tok leh jadi pado aka sifat Tuhe nok salin. Ha, dulu kuaso, loni torok doh weh. Korak pe nok kuaso pulok. Tok leh lagu tu. Ha, dulu Tuhe denga, loni kure denga doh weh. Korak pe denga pulok. Ha, tok leh lagu tu. Ha, dulu Tuhe die, loni Tuhe gerok pado die pulok. Tok leh lagu tu. Ha. Sebab tulah ngaji wi ceroh. Apobilo demo tanyo, Tuhe kuaso nok duk mano buleh. Nah, buleh ikut dio. Makno kato ore kecek tu takdok makrifat. Ibadat dio tok paka karo habuk lagi. Maye dio takdok, dok biaso semaye sehayak hidup. Haji dio kosong sajo-sajo. Zakat dio peri sajo-sajo. Poso dio lapa peri-peri. Takdok makrifat. Pasal apo? Takluk kodrat denge takluk iradat, takluk kepado bare mungkin. Dok takluk bare mustahil. Ha. Tuhe ado tepak, mustahil. Tuhe ado jihok, mustahil. Ha. Ni menate bengang dio, suruh ngaji tok ngaji. Ai, suruh ngaji usul, nyo te ngaji hadih, ngaji hadih, ngaji kulik. Ha. Kalu ngaji isi tu buleh isi jugok. Padok penipu air kapung, Quran adik kakok kito, Quran yo adik kakok, takdok ke lain, Quran yo adik kakok kito ni. Quran palo kapok mung lagu tu tu. Mung kamak mu alim Quran mung tak tu tu. Malu kok ore denga. Ih, takdok gamok sungguh. Mu nok tera dok? Kalu mu nok tera, ngaja Quran denge aku, tak apo. Wak satu majlih, satu sejik, satu tepak. Mung surah satu ayak, ku surah satu ayak. Mung surah pulok satu ayak. Ku nok tahu ni ilmu mu bijok taro mano, dalil taro mano. Pasal hok ku denga lepah doh, kulik, kulik, kulik. Takdok isi. Mung ni panda bohong ni. Mung sakak bak ado wuk nga ado duik lah mung tu. Ilmu tok pakai kijo lagi lagu tu. Ilmu kelo-kelo ore panggil. Pakak duk tipu ore kapung, tipu ngaji siye, gi di ผอ. tu, gi di ผู้ช่วย tu, gi di สจ. tu, gi cari ore hok tok ngaji ugamo. Pah wi ugamo isi pelong-pelong dio. Ha, kito ni keno turuk Nabi weh. Ha, keno turuk ayak Quran weh. Menate bohong sungguh. Kalu sungguh mu turuk Nabi, mu tok suruh baka kitak Syekh Daud. Pasal Nabi jamin ore alim. Ha, al ulama warathatul anbiya. Ha, le Sahih Muslim pun ado, le Sahih Bukhari pun ado, akrimul ulama fa innahum warathatul anbiya. Ha. Te mung ni suruh baka kitak Syekh Daud. Kak Syekh Daud buke ulamo. Keno mung ulamo. Gak lagu tu. Ha, ulamo karuk, ulamo jahil. Ha. Kalu mung ulamo, ore gilo duk jale bira batah pun alim. Kalu mung ulamo. Takdok gamok. Selalu tulah tok leh kito nok gi kecek kato Tuhe kuaso ikuk nyo nok duk rano, tok leh. Supo jugok dale kitak Dusuki. Dale Dusuki kato tidok haruh bagi satu ore nok kecek kato Tuhe kuaso nok bunuh diri dio. Ha. Bermakno Tuhe kuaso bare mustahil. Ha. Sabab tu ulamo hukum hare kecek lagu tu. Kalu buleh mati Tuhe, Tuhe bunuh diri buleh, makno mati buleh. Makno kato hayak Tuhe buke wajik. Makno haruh. Ha. Selalu tu tok leh dikato hayak Tuhe sakni buleh mati. Pasal hayat sifat wajib bagi Allah. Apabilo wajib, aka tok terimo nok gi jadi takdok hayat. Nok gi jadi mati tok terimo pado aka. Adopun hayat kito ni harus. Hidup-hidup, mati. Mati-mati akhirat, hidup pulok. Harus. Hok Tuhe ni wajib. Apabilo wajib, asal hidup-hidup lagu tu. Nok kato mati hidup mati tok leh. Jugok dale syurgawi. La yuqalu inni tahtallahi. Tidok buleh, jange dikato, tidok buleh dikecek bahawoso aku ni duk bawoh Tuhe. Ha, Tuhe di atah, aku duk di bawoh. Ha, hare kecek lagu tu. Ha, pasal bare tu mustahil. Mustahil Tuhe atah, mustahil Tuhe bawoh. Pasal Tuhe ado belum daripado makhluk, ado belum pado jihok. Jihok ni baru ado dale waktu imkan yo. Tepak mace tu jugok. Adopun Tuhe ado dale waktu koding tu lagi. Tuhe koding ke? Ado takdok permuloe. Jihok ado permuloe. Tepak ado permuloe. Nu mu pehe dok mae ni, ku duk royak ni? Ai cukru nu, mu pehe ke dok ku duk kato ni? Baingan tok habih-habih ni. Duk kace nok wi tepak ko Tuhe. Mulo-mulo tu wi atah arah. Bo ore tanyo gi tanyo mari, ha, make Adami. Ate ko tu berak. Ha, supo alingkan tu. Ha, Tuhe atah arah, jamin Tuhe atah arah. Bo ore tanyo-tanyo mari, ha, duk atah tawe pulok. Ha, celako ni pasal ni ni. Ilmu takdok wak alim, cerak dok lagi. Ha, wak panda doh. Makrifat lagi takdok. Wak alim doh. Ni takdok gamok sungguh ore kito ni. Aha. Selalu tulah pendek kato, hare gi kecek kato, Tuhe nok duk mano pun takpo buleh. Pasal Tuhe ado kuaso. Hare kecek lagu tu. Ha, pasal Tuhe tok takluk bare mustahil. Tuhe takluk bare mungkin sajo. Ha. Maso pun nok habih doh ni. สงสัยต้องขอมาอัปอีกทีหนึ่ง น่าจะพอแล้วประมาณนี้ และรู้สึกแบตเตอรี่ก็อ่อนแรงแล้วแหละ วันนี้ตะเบงเสียงมากไป เพราะเจอคำถามกวนประสาทนี่ เราก็ตอบตามภาษาเขา ถามมายังไง เราก็ตอบไปอย่างนั้น ตรงไปตรงมา ใครว่าเราตอบไม่ถูก คุณจัดเวทีมา เราก็ต้องการคำตอบที่ถูก จัดเวที อย่ามาเห่าแต่ลับหลัง อย่ามาเก่งแต่แทงหลัง จะพูดศาสนาเป็นลูกผู้ชายหน่อย อย่ามาหลบอยู่ใต้กระโปรง เห็นตำราตัวเองแต่ง Abu Rijal, bapok lelaki. Tapi kito tengok tu Abu Kurut, bapok kero. Buke bapok lelaki, Abu Kurut, bapok beruk, bapok beruk, bapok kero. Kalu Abu Rijal, takdok fanga lagu ni. Ha, fanga tike belake rape tok wani ni. ตัวเองเนี่ยนะปลายปากกาตัวเองบางเล่มเนี่ยเขียนว่า อบูริจาล ฮะ แต่ถ้าอบูดัจจาลนั่นนะไม่แน่ อบูริจาลไม่ใช่เด็ดขาด เก่งแต่หลบหลีกนี่ เก่งแต่ลับหลัง เก่งแต่หลอกชาวบ้านคนอาวาม สำหรับวันนี้น่าจะพอประมาณเท่านี้ก่อนนะครับ ทีนี้ถ้าพ่อแม่พี่น้องคนไหนอยากจะรู้อยากจะทราบในเรื่องอะไรก็สามารถคอมเมนต์เข้ามาในรายการได้ บางคนถามว่าจะส่งคำถามทางไหนได้บ้าง ก็ส่งทางนี้ก็ได้ที่พี่น้องชมแล้วก็ส่งเข้ามาได้ เวลาผมอ่านแล้วผมก็จะเก็บไว้ พอถึงคิวของท่านผมก็จะตอบไป หรือบางคนจะส่งทาง Messenger ก็ได้ ถ้าเกิดว่ามี Messenger ก็ส่งทาง Messenger บางคนนี่มาส่งขอเป็นเพื่อน แต่ใช้รูปการ์ตูน ผมก็ไม่กล้ารับ ถามว่าทำไมครับ จริงๆ ผมก็อยากจะเป็นเพื่อนกับทุกคน อยากจะให้ความรู้กับทุกคน แต่ด้วยสาเหตุว่าเราอยู่จุดนี้ SB ละนะตุลลอฮ์ จ้องจะป่วนเรา จ้องจะทำลายเรา เราก็เลยต้องเซฟตัวเองบ้าง ไอ้เรื่องความรู้เราไม่เคยคิดกับใครหรอกครับ แต่ไม่ใช่ว่าส่งคำถามแต่ตัวเองไม่ได้ติดตาม ให้คนอื่นฟังคำตอบของตัวเอง ไม่ใช่นะ ถ้าผมรู้อย่างนั้น ตอนหลังไม่ต้องมาถามแล้ว ผมไม่ตอบให้แล้ว การที่คุณให้ราคากับคำถามของตัวเอง ต่อผมจะให้ราคาให้คำตอบไป แต่ถ้าคุณถามไปลอยๆ ไปอย่างนั้น คุณไม่ได้ให้ราคา คุณอย่าถามดีกว่า ให้คนอื่นที่เขาจริงใจกว่าถามดีกว่า เข้าใจนะครับ เพราะว่ารายการนี้คนติดตามเยอะนะครับ ถึงแม้ว่าตัวเลขเพียงไม่กี่คน นั่นคือตัวเลขเท็จ ที่ลัทธิวะฮ์บี ละนะตุลลอฮ์ กดตัวเลข ทั้งที่คนที่ติดตามมาเป็นหมื่นนะครับ นี่คือความจริงนะครับ ผมไม่ได้มุสา เพราะไม่ว่าผมไปไหน ไม่ว่าไปจังหวัดไหน อำเภอไหน หมู่บ้านไหน เจอแต่ลูกศิษย์ผมทั้งนั้น แต่เมื่อคุณกล้าทำ กล้าระรานคนสอนคนเรียนศาสนา วันอาคิเราะห์คุณแทบไม่มีช่องในการเข้าสวรรค์เลย แต่คนอย่างคุณตับบอดเหมือนยะฮูดี มันไม่กลัวหรอก ผมก็รู้ว่าตนไม่กลัวเรื่องนรก แต่ตนกลัวเขาจะจับได้ว่าเป็นตน กลัวจะโดนไม้หน้าสาม ตนกลัวไม้หน้าสาม กลัวไม้หน้าสามมากกว่านรกญะฮันนัม นั่นคือแนวทางสันดานละนะตุลลอฮ์ของมึง ที่นบีของเราว่า الخوارج كلاب النار ไปดูได้ในซอฮีห์บัยฮะกี ถ้าไม่มี ผมจะตัดนิ้วให้ แล้วผมจะเปิดให้แล ถ้าไม่มี นบีเรากล่าวอย่างนั้นจริงๆ الخوارج كلاب النار และทีนี้สิ่งที่นบีพูดแบบนั้น เราดูลักษณะอุปนิสัย มันก็ كلاب النار จริงๆ มันไม่มีคุณลักษณะของชาวสวรรค์แม้แต่คุณลักษณะเดียว ทั้งขี้ปลิ้น ทั้งขี้หก ทั้งขี้กวน ทั้งขี้ตอแหล ครบหมด แต่โลโก้ โอ้ย ร้อยโลโก้ นี่แหละครับ เราอย่าเป็นควายนะครับ เราเป็นคน เรากินข้าวมีสติปัญญา อย่าให้คนชั่วๆ ความรู้แค่นิดหน่อย มาตะล่อมหลอกเราได้ อย่านะครับ เพราะบรรดาหัวหน้า SB ที่เขาสถาปนาเป็นอาจารย์คนเหล่านั้น ไม่มีความรู้ รู้งูๆ ปลาๆ ไปอย่างนั้น นี่คือความจริงนะครับ เพราะใครบ้างเคยเห็นพวกนี้สอนกิตาบ ไม่มี มาสอนกิตาบอะไร สอนเมื่อไหร่ มันก็เที่ยวเปิดอ่านบางเล่มสองบรรทัด และอธิบายตามที่ตัวเองต้องการ เท่านั้นแหละ และเนื้อหาที่มันอธิบาย ไปคนละเรื่องกันเลย ความจริงไปทางนี้ มันอธิบายทางโน้น ช่างน่าเอ็นดู สำหรับวันนี้น่าจะพอประมาณเท่านี้ก่อนนะครับ สุดท้ายนี้ขอพระองค์อัลลอฮ์ให้ซากีนะห์ในหัวใจของพวกเรา อยู่ในแนวทางที่ถูกต้อง อะห์ลิสซุนนะห์วัลญะมาอะห์ ยึดมั่นในแนวทางของเราเดิมๆ และเชื่อมั่นต่อผู้รู้ที่สอนกิตาบได้สอนกิตาบเป็น อย่าหลงกลน้ำลายของคนอ่านกิตาบไม่เป็น ให้มีสุขภาพแข็งแรง ยึดมั่น อายุมั่นขวัญยืน ริซกีมากมาย และมีบุตรหลานที่ใช้ได้มีคุณภาพ และตัวเราก็ทำให้เป็นประโยชน์กับศาสนาบ้าง เท่าที่เราจะทำได้ ไม่ทางใดก็ทางหนึ่ง และอย่าปล่อยให้คนชั่วมาทำลายคนดี อย่าปล่อยให้คนญาฮิลมาอวดเป็นคนรู้ และอย่าปล่อยคนงูๆ ปลาๆ มารื้อฮุก่มเดิมๆ ทิ้ง และใส่ฮุก่มแปลกปลอมใหม่ อย่าเด็ดขาด พี่น้องครับ สามารถเช็คได้ทั่วโลกใบนี้ จะประเทศใดก็ตาม คนที่มีความรู้จริง จะไม่เป็น SB เด็ดขาด ไอ้ที่เป็นเพราะรู้ไม่จริง รู้งูๆ ปลาๆ ก็ยอมเป็น ยิ่งประเภทหน้าเงินด้วย เป็นเร็วแหละ เพราะพวกนี้มันเงินเยอะ Wabillahi taufiq wal hidayah. Wassalamualaikum warahmatullahi taala wabarakatuh wa maghfiratuh. Wallahu a'lam.